އަޅުމެންނާ އެކީގަ ދެން މި ސެޓުން މި ބައްދަލުކޮށްލަނީ ކާފް ގުރައިދޫގަ މި ބޭއްވުނު އަލްއުސްތާޛް އިބްރާހިމް ރިޒާގެ ހަނދާނީ ޤުރުއާން މުބާރާތް، އެ ގުރައިދޫ ތަރި 1448ކުން އެއްވަނައަށް ދިޔަ. އާލް މުޙައްމަދު ނިޔާޒް ވަގުތީ އުފާ ކާފް ގުރައިދޫ. ވަރަށް ބޮޑަށް މަރުޙަބާ އާލް. ފުރަތަމަވެސް ހަމަ މި އަޅުމެން މި ޝޯއަށް މަރުޙަބާ ކިޔުމުގެ އިތުރަށް ތި ހޯދި ކާމިޔާބީއަށްވެސް ހަމަ މަރުޙަބާ ކިޔާލަން. ކޮންކަހަލަ އިހުސާސްތަކެއް ކުރެވެނީ މިފަދަ ބޮޑު މުބާރާތެއްގަ ލިބުނު ކާމިޔާބީ؟ މި ވަރަށް އުފާވޭ އަސްލު. ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަމުން ދިޔައީ މި ހަތަރު އަހަރު މި ފުރަތަމަ ހަމަ މި މުބާރާތް ފެއްޓީއްސުރެ. ދެން އަސްލު ވަރަށް ބުރަ މަސައްކަތް ދޯ. މި ވަރަށް އުފާވޭ ދެން އަސްލު މިހާ ހިސާބަށް އައިސް މި ވަނަ އަލްޙަމްދުލިއްލާހް ލިބުނީތީވެ. ދެން ތި ފާހަގަކުރި މިހެން މި މުބާރާތް ކުރިއަށްގެންދާތާ ހަތަރުވަނަ އަހަރު، ހަތަރުވަނަ އަހަރު އާލްއަށް މި ލިބުނީ. މީގެ ކުރީ އަހަރުތަކުގަ ކިހިނެއް ވަނީ؟ މި އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި ކައުންސިލުން މި މުބާރާތް އެންމެ ފުރަތަމަ ފަހަރު އަޅުގަނޑަށް ލިބުނީ ދެވަނަ. މި ދެވަނަ މުބާރާތުގަވެސް އަޅުގަނޑަށް ލިބުނީ ހަމަ ދެވަނަ. ދެން އަޅުގަނޑު ޑިސައިޑް ކުރީ ބްރޭކެއް، މި ތިންވަނަ އަހަރު ތެރޭ ބްރޭކެއް ނަގާލަން ވެގެން، ބްރޭކެއް ނަގާލާފަ މި އަހަރު އަޅުގަނޑު މި އަނެއްކާ ބައިވެރިވެ އަޅު މި ތަށި މި ހޯދީ އެއްވަނަ. ކިހިނެއް މި ގުރުއާން ކިޔުމުގެ މި ލޯބި މި ޝައުގުވެރިކަން އުފެދިގެން މި ދެން މިގޮތަށް ހަމަ މުބާރާތެއްގަ ބައިވެރިވެގެން އެވެސް ހަމަ ހުނަރެއް ގޮތުގަ ޝަހު ގަބޫލު ކުރެވެނީ. އާލް ކިހާ ހިސާބަކުން ފެށިގެން ބާ ޝައުގުވެރިކަން އުފެދުނީ މިކަމަށް؟ ހަމަ ވަރަށް ކުޑައިރުއްސުރެ ހަމަ މި އަންނަނީ ހަމަ މި ގުރުއާން ކިޔެވުމާ އަދި މި މުބާރާތްތަކުގަ ހަމަ ބައިވެރިވުމަށް ޝައުގުވެރިކަން ހޯދަމުން ހަމަ މަންމަމެންގެ ފަރާތުންނާ އަދި އަޅުގަނޑުގެ އުސްތާޒާ ރަހީމައްތަ ހަމަ މި ބޭފުޅުންނަކީ އަޅުގަނޑު މިހާ ހިސާބަށް އައުމަށް ހަމަ އަދި މީގެ އިތުރުން މި އަޅުގަނޑުގެ ބޭބެ ޝާހިދުބެ އަދި މި އެހެނިހެން ހަމަ ފަރާތްތައް އަޅުގަނޑުގެ އުސްތާޒް އަބްދުއްރަޙްމާން ހަމަ މި ހުރިހާ ބޭފުޅުންނަކީ އަޅުގަނޑު މިހާ ހިސާބަށް އައުމުގެ އަސްލު ސަބަބު. ދެން ރީތިކޮށް ޤުރުއާން ކިޔަވަން މި އެ ދަސްކުރަން ކޮންކޮން މަސައްކަތްތަކެއް ކުރަނީ؟ ދެން ބައެއް ކުދިން ކަލަ ބޭރުގެ މި ޤާރީންގެ ކިޔެވުންތައް ވެސް އަޑު އަހާނެ، ބަލާނެ. އެގޮތަށް އާލް ކުރަނީ ކޮންކޮން ކަންތައްތަކެއް؟ ހަމަ އަޅުގަނޑު ހަމަ އެ ތިބުނުވި ފަދައިން ހަމަ ރީތި ޤާރީންގެ ތަކުގެ އަޑު ހަމަ އަހާން. އެ ބޭފުޅުންނާ އެއްގޮތަށް ހަމަ ވަރަށް ރީތިކޮށް އަޅުން ކިޔޭތޯ ވަރަށް މަސައްކަތް ކުރަން. ދެން އާލް މި އާއްމު ގޮތެއްގަ މި މުބާރާތަކަށް ތައްޔާރު ވުމުގެ ވާން އުޅޭ އިރަށް ގިނަ ފަހަރަށް ބޮޑަށް ތައްޔާރީތައް ކުރޭ. ދެން އެހެނަސް އާލް ފާހަގަކޮށްފި ހަމަ ވަރަށް ކުޑައިރުން ފެށިގެން ގުރުއާން ކިޔެވުމަށް އެ ހުންނަ ޝައުގުވެރިކަމާއެކީގަ މި ގުރުއާން ކިޔެވުމަށް އެ ހުންނަ ލޯބި ހަމަ ގައިމުވެސް އާލް މި މުބާރާތުން ބައިވެރިވެގެން ތި ހޯދި ކާމިޔާބީތަކުން އެނގެން ގޮއްސަ މިވަނީ. ކިހިނެއް އާލްގެ ތައްޔާރީތައް ގާތްގަނޑަކަށް ދުވާލެއްގަ ކިހާ ވަގުތެއް ހޭދަ ކޮށްލެވޭ ގުރުއާން ކިޔެވުމުގަ؟ ގާތްގަނޑަކަށް ހަމަ ދުވާލު ކޮންމެ ދުވަހަކުވެސް ކޮންމެ ގަޑިއަކު ކިޔަވަން ހަމަ ނަމާދެއް ކޮށްގެން. ގާތްގަނޑަކަށް ދުވާލަކު ކިޔޭނެ ދެ ފޮތް ވަރު. ހަމަ އެހާ ގިނައިން ހަމަ ކޮންމެ ގަޑިއަކު ހަމަ ހާފް މި ފޮތެއް ކިޔަން. ދެން މި ކޮންމެ ދުވަހަކު މިގޮތަށް ކިޔަވާއިރު ހަމަ އެހެން ގުރުއާނަށް މިހެން ފަރިތަވެސް ވާނެ ކިޔަވަން އާދަކުރީމަ އެގޮތަށް ކިޔަން. ދެން ބަލާގެން ކިޔެވުންތަ ނޫނީ ނުބަލާ ކިޔެވުން ކޮން އާލްގެ މި؟ އަޅުގަނޑު ހަމަ މި މަސައްކަތް ކުރަނީ ހަމަ ނުބަލާ ކިޔެވުމުގެ ބައިން. މިހާރު ވަނީ އަޅުގަނޑު މިހާރު މި އުޅެނީ ހަމަ 11 ވަނަ ފޮތުގަ މިހާރު މި އުޅެނީ ހަމަ މަތިން ފައްޓައިން މިހާރު 10 ފޮތް އަލްޙަމްދުލިއްލާހް ދަސްވެއްޖެ އަޅުގަނޑު. 11 ވަނަ ފޮތް ހިތުދަސްކުރުން މާޝާﷲ ހަމަ ވަރަށް މުސްތަގްބަލުގަ ކޮބާބާ މި ހާއްސަ ގޮތެއްގަ ގުރުއާނުގެ މި ދާއިރާއިން އާލް ދެކޭ ހުވަފެންތަކަކީ ނޫނީ ކުރަން ރާވާފަ ހުރި ކަންތައްތަކަކީ؟ މި އަޅުގަނޑު ބޮޑުވަމުން ހަމަ އަޅުގަނޑު ބޭނުންވަނީ އިންޝާﷲ އަޅުގަނޑު ހާފިޒަކަށް ވެ ހަމަ މި ދާއިރާއިން ކުރިއަށް ދެވޭތޯ އިމާމެއްގެ ގޮތުގަ. ދެން މި ކޮންމެ ދުވަހެއްގެ ހަމަ މި ސްކޫލަށް ދަމުން ވަރަށް ވަގުތު ހޭދަކުރާ. ދެން ހާއްސަ ގޮތެއްގަ ހަމަ މި އާއްމުކޮށް ދެން އަޅުމެންނަށް އިވޭ ވާހަކައެއް ހަމަ ކޮންމެ މީހަކުވެސް ގުރުއާން ކިޔަވަން ހިނގާށޭ މި ފަސް ވަގުތަށް ބަހާލައިގެން. އެހެންވީމަ އާލްގެ ދިރިއުޅުމުގެ އާލް ތި ކަންތައް ކުރަމުން އަންނަނީ އެކަހަލަ ގޮތަކަށް. މީގެ އިތުރުން މުބާރާތަކަށް ތައްޔާރުވަމުން ދާއިރު ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް ހޭދަވޭބާ މުބާރާތަށް ތައްޔާރުވާން ގުރުއާން ކިޔަވަން؟ ހަމަ ދުވާލުގެ ބޮޑުބައި ހަމަ އަޅުގަނޑު ހަމަ ކިޔެވުމަށް ވަރަށް ހަމަ ބޭނުން ކުރާނީ. ގުރުއާން ކިޔަވާ އެ ބައިތައް މުރާޖާކޮށް، އެ ބައިތައް ޓެސްޓުކޮށް، ހަމަ އެގޮތަށް ހަމަ މަސައްކަތް ކުރަމުން ދާނީ މުބާރާތަކަށް ކައިރިވަންދެން. ދެން ހިފްޒު ކުރަން މިހާރު މަސައްކަތް މި ކުރަނީ ދޯ؟ ކިހިނެއް މި ފާހަގަކޮށްފި ދެން ކޮންމެ ނަމާދަކަށް ފަހު ވަކި ވަރެއް މި ކިޔަވާ ވާހަކަ. ގާތްގަނޑަކަށް ކިހާ ވަގުތެއް ނަގާ މި ހިތުދަސްކުރަން މި ޒިޔާއު؟ ހިތުދަސްކުރަން އަޅުގަނޑަށް އަލްޙަމްދުލިއްލާހް ވަރަށް ފަސޭހަ. އެހެންވީމަ އެހާ ގިނަ ވަގުތެއް އަނެއްހެން ނުނަގާ. ދެން އަޅުގަނޑު ކުރާ ގޮތަކީ ހަމަ މި މުރާޖާ ކޮށްފަ، އެބައި ދަސްކޮށްފަ ކޮންމެ އާޔަތެއް ހަތް ފަހަރު ކިޔާފަ، އަނެއް އާޔަތް ހަތް ފަހަރު ކިޔާފަ، އެ އާޔަތުން ފައްޓައިގެން ހަމަ ރިޕީޓް ކުރަމުން މި ދަނީ. ވަރަށް އަވަހަށް އަލްޙަމްދުލިއްލާހް ދަސްވޭ. ވަރަށް އުފާވެރި ވާހަކަތަކެއް އާލް ހިއްސާ ކުރަމުން ތިދަނީ. ދެން ހަގީގަތުގަ މި އަތޮޅު ތެރޭގަ ކުރިއަށް ދިޔަ މުބާރާތަކަށް ވެފަ އަޅުމެންނާއެކީގަ ސްޓޫޑިއޯ މިކޮޅަށް އައިސް އާލް ތި ހިއްސާ ކުރި މައުލޫމާތުތަކަކީ އަޅުމެންގެ މި ކުރިއަށް މި ގުރުއާން ކިޔެވުމަށް މި ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރެއް. އާލް ކީކޭބާ ބުނެލާނެ ގޮތަށް ކިޔަވަން ބޭނުންވާ ކުދިންނަށް ނޫނީ މުބާރާތެއްގަ ބައިވެރިވާން ބޭނުންވާ ގުރުއާން ކިޔެވުމަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް ކީކޭބާ ބުނެލާނެ؟ އަޅުގަނޑު ބުނާނެ ހަމަ ތިކުރަމުންދާ މަސައްކަތަކީ ހަމަ މި މާހައުލުގަ އަދި ހަމަ މި ދުނިޔެ، ހަމަ ދެ ދުނިޔެ ބާއްޖަވެރިކަން ހަމަ ހޯދުމުގެ ފުރުސަތު. ދެން ހަމަ އަބަދުވެސް މަސައްކަތް ކުރާށޭ ހަމަ ބުނާނީ ހަމަ ވާނެ ކޮންމެ ކުއްޖަކަށްވެސް. ދެން ކުރިންވެސް ފާހަގަ ކޮށްފި ކޮން ބައެއްކަން އާލަށް އެންމެ ބޮޑަށް މި އެހީތެރިކަން ފޯރުކޮށްދެނީ. މި ހާއްސަ ގޮތެއްގަ މި ޤުރުއާނުގެ އިލްމުން ކުރިއަށް ދިޔުމަށްޓަކާ ކޮން ބަޔަކަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ؟ ހަމަ އެންމެ ފުރަތަމަވެސް މާތް ﷲ އަށް ޙަމްދުކޮށްލަން. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އަޅުގަނޑު މަންމަ ބައްޕަ އަދި އަޅުގަނޑުގެ އުސްތާޒާ ރަހީމަތު އަދި އުސްތާޒް ޢަބްދުއްރަޙްމާން، އަޅުގަނޑުގެ ބޭބެ ޝާހިދުބެ އަދި އަޅުގަނޑުގެ ދައްތަ ހާނިޔަތަ. ދެން އަޅުގަނޑުގެ އުސްތާޒުން އެހެނިހެން ހަމަ އުސްތާޒުން ހަމަ އަޅުގަނޑު ބުނަން ބޭނުންވަނީ ތި ކޮށްދެއްވި މަސައްކަތަކީ އަޅުގަނޑު މިހާ ހިސާބަށް އައުމުގެ ހަމަ އަސްލު ސަބަބު. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ޤުރުއާން ކިޔަވާތީ އެކީގަ ހިތަށް އަރަނީ އާލަށް އެންމެ ކަމުދާ ޤާރީއަކީ ކޮބައިބާއޭ؟ އަޅުގަނޑަށް އެންމެ ކަމުދަނީ ހަމަ ސުދޭސްގެ ކިޔެވުން. އެ އަޅުން މިހާރުވެސް ހަމަ މި ކިޔެވުން މި ދަސްކުރަނީ ހަމަ ސުދޭސްގެ ރާގަށް. އަޅުން ވަރަށް މި އަޅުން ވަރަށް ކިޔަވާ ހިތްވާ ރާގެއް އެއީ. ވަރަށް ވަރަށް އުފާވެއްޖެ މިގޮތަށް ބައްދަލުވެ އާގެ ތި ދަތުރު އަޅުމެންނާ ހަމަ ހިއްސާ ކޮށްލަ ދިނީމަ. ދެން އުއްމީދަކީ މި ޤުރުއާން ކިޔެވުމުގެ ދާއިރާއިން ވެސް އާލަކީ ހަމަ ވަރަށް ގިނަގުނަ ކާމިޔާބީތަކެއް ކުރިއަށް އޮތްތާނގައި ހޯދާނެ ފަރާތަކަށް ވުން. އަދި ގިނަ ގިނައިން މިގޮތަށް ބައްދަލުވެގެން ދާނެ ކަމަށް އުއްމީދު މިކުރަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ ހަމަ ހޯދި ކާމިޔާބީ. ޝުކުރިއްޔާ.